เป็นเพราะฮักแพง เด็กน้อยคนนี้จึงได้รับการช่วยเหลือเป็นเงินจำนวนหนึ่ง และพร้อมที่จะสานฝันเอาไปพบกับเอื้อยฮักแพง กราบทักทายสบายดีเอฟซีทุกๆ คนทุกๆ ท่านเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวอีกคลิปหนึ่งท่านผู้ชมเนาะ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับเด็กน้อยคนหนึ่ง ซึ่งมีเอื้อยฮักแพงเป็นไอดอล และมีความหวังมีความฝัน อยากจะไปเจอ อยากจะไปพบ อยากจะไปกอด อยากจะไปถ่ายรูปจับมือถือแขนกับฮักแพง ความฝันจะเป็นจริงหรือบ่เป็นจริง อีกจักหน่อยเจบ่าวลาวจะพาทุกคนไปวิเคราะห์นำกัน ก่อนอื่นหมดต้องขอทักทายสบายดีแบบสไตล์ของเจบ่าวลาวซะก่อนเนาะ ทุกคนเป็นจั่งใด การหลิ้นเฉลิมฉลองบุญปีใหม่ หรือว่าบุญกุดสงกรานต์อยู่ทางฝั่งไทย จบไปแล้วเป็นที่เรียบร้อยแล้วหรือบ่ปัจจุบันนี้เนาะ หรือว่ายังมีการไปเลาะหดนอกหดน้ำอยู่ตามถนนหนทางกันอยู่ อากาศมันเป็นจั่งใด คืออยู่พี้คืออากาศมันฮ้อนฮ้อนเนาะ เป็นหยังคือการหลิ้นสงกรานต์คือบ่หลิ้นหมดเป็นเดือนพุ้นวะท่านผู้ชม คันสิว่ามันฮ้อนแล้วจึงพากันจัดกิจกรรมบุญตัวนี้ขึ้นมา เอาแล้ว มันฮ้อนเป็นเดือนพุ้น เป็นหยังต้องมาจัดเพียงแต่ 3 มื้อ จัดแม่มันฮ้อนจักอาทิตย์หนึ่งพุ้นดู ออกไปหดน้ำกัน พอสิไคแหน่หน่อยหนึ่ง อันนี้จัด 3 มื้อ แล้วเฮาก็มาอดทนแดดทนฝนทนฮ้อน เหื่อย้อยเหื่อย่างอยู่กับปานบ่เหย่านะท่านผู้ชมเนาะ ฝั่งไทยจบไปแล้ว แต่ว่าฝั่งลาวยังบ่จบเด้อ ฝั่งลาวหลิ้นหมดเป็นเดือน แต่ว่าหยุดหดสรงน้ำกันระหว่างมนุษย์กับมนุษย์ แต่ว่าไปหดสรงพระต่างๆ วัดต่างๆ พากันเชิญเอาพระลง แล้วก็จะเริ่มหดสรงเนาะ ตั้งแต่วันที่ 13 จนไปฮอดวันที่ 30 ของเดือนนี้เลย โดยเฉพาะอยู่ทางฟากฝั่งของหลวงพระบางเนาะ ภายใน 5 มื้อนี้ก็จะมีการหดสรงพระบาง กำลังเอาลงมื้อเช้านี้เนาะ และอีก 5 มื้อก็จะเอาพระมาร ซึ่งเป็นพระศักดิ์สิทธิ์อีกองค์หนึ่งประจำเมืองหลวงพระบาง ก็จะได้เอาลงหดสรง สิ้นสุดวันที่ 30 ของเดือนนี้เนาะท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือจั่งใด เป็นหยังมันจึงเกี่ยวข้องกับอันนาเด็กน้อยคนหนึ่งท่านผู้ชม เด็กน้อยคนนี้เพิ่นชื่อว่าน้องป่าทูว่าซั่นเด้ บ่ฮู้ว่าเป็นเด็กคนเดียวกันกับถือดอกไม้ ถือช่อดอกไม้ อยู่ทางด้านหน้าเวที เอาไปให้เอื้อยฮักแพงในมื้อนั้นหรือบ่ท่านผู้ชม อุ้ย ขออภัย แล้วมันเกิดการ น้องคนนี้ปลาบปลื้มใจจนเกิดน้ำตาไหลอยู่ทางด้านหน้าเวที จะเป็นคนคนเดียวกันหรือบ่เนาะ เพราะว่าทางบ่าวตุ้ยเพิ่นได้โพสต์ก่อนหน้านี้ ก่อนบุญสงกรานต์เนาะ แล้วก็เป็นครั้งนี้ก็เป็นบ่าวตุ้ยที่โพสต์ ตั้งแต่มื้อนั้นจนฮอดมื้อนี้ บ่าวตุ้ยได้ติดตามน้องคนนี้ แล้วปัจจุบันนี้ด้วยความฮักความแพง เอฟซีของน้องฮักแพง ท่านผู้ชมเนาะ สังเกตเบิ่งบ่ว่า ผู้ใดมาเฮ็ดดีกับฮักแพงเนาะ แล้วเอฟซีฮักแพงก็จะเผื่อแผ่ นอกจากเขาจะสนับสนุนซัพพอร์ตฮักแพงแล้ว เขาก็สนับสนุนคนอ้อมข้าง คนที่เฮ็ดดีกับน้องฮักแพงอีกตื่ม น้องน้อยคนนี้ชื่อว่าป่าทูเนาะ ในมื้อนี้เนาะ เป็นเพราะเอฟซีบ้านฮักของน้องฮักแพงเอง พากันฮวมเป็นเงินมาลัย ฝากไปให้น้องน้อยคนนี้เป็นจำนวนเงิน 2,300 คะแนนเนาะ แล้วซ้ำบ่หนำเนาะ เขายังฝากฝังว่าเนาะ ฝากฝังพ่อๆ แม่ๆ เอฟซี แล้วก็ฝากฝังนำบ่าวตุ้ย เฮ็ดแนวใดก็ได้ให้น้องคนนี้ได้ไปเจอน้องฮักแพง ได้ไปเจอเอื้อยฮักแพงของเพิ่น เพราะเป็นไอดอลผู้หนึ่งท่านผู้ชม แล้วน้องป่าทูนี่เพิ่นเป็นไผ ดีกรีบ่ธรรมดา คือข้อยเข้าไปสอดส่องของเพจของน้องป่าทู โอ้โห เป็นหมอลำโตน้อย เคยขึ้นไปฮ้องเพลงอยู่บนเวทีใหญ่ เคยขึ้นไปเทิงรถแห่ แล้วเคยเห็นไปร่วมงานกับจินตหรา พูนลาภ หรือว่าแค่บังเอิญ หรือว่าได้ไปถ่ายทำเอ็มวีนำกันบ่ท่านผู้ชม อันนี้บ่ฮู้ เข้าไปสอดส่องเบิ่งของเฟซบุ๊กของน้องป่าทูแล้วพวกเจ้าจะอึ้งทึ่ง บ่คิดบ่ฝันว่าป่าทู ทีแรกก็คิดว่าน้องป่าทูนี่เป็นเพียงเด็กน้อยคนหนึ่งที่มักในการร้องการลำ แล้วก็มีฮักแพงเป็นไอดอล คิดอยากเป็นคือฮักแพง อยากร้องอยากลำคือฮักแพง แต่ที่จริงน้องเป็นหมอลำแล้ว เดี๋ยวสุจะพาทุกคนเข้าไปเบิ่งเด้อ นี่ โปรไฟล์ของน้องบ่ธรรมดา ใส่รูปตอนจับไมค์ แล้วก็โปรไฟล์ก็ใส่ชุดหมอลำ แล้วก็มาเลื่อนเบิ่ง เห็นบ่ล่ะ เลื่อนเบิ่ง ในมื้อนี้น้องก็ได้ขึ้นฮ้องเพลงอยู่บนรถแห่อีกตื่ม เห็นบ่ อยู่เทิงรถแห่เด้นี่ อยู่เทิงรถแห่ ปี สดๆ มื้อนี้ อันนี้มันน้องฮับเชิญอยู่เทิงรถแห่บ่ หรือว่าไปขอแจมนำเขาอยู่เทิงรถแห่ก็บ่ฮู้ แล้วรถแห่ตัวนี้มันเป็นรถแห่สีคล้ายๆ ของรถแห่สาวน้อย โอ้ บ่แม่นเนาะท่านผู้ชม รถแห่ของไทยรถแห่ ท่านผู้ชม ของไทยรถแห่ น้องก็ขึ้นเวทีนี่แล้ว นี่ แล้วถ้าเลื่อนไปเบิ่ง เลื่อนไปเบิ่งเบื้องหลังของน้องเห็นบ่ อันนี้ก็เคยไปเปิดหมวกบ่นี่น่ะ ดีกรีบ่ธรรมดา แต่สาเหตุที่น้องอยากเป็นคือเอื้อยฮักแพง ก็น้องคงเนาะ น้องคงหวังว่าน้องจะได้ขึ้นไปสังกัดอยู่วงหมอลำใหญ่ เวทีใหญ่ ได้ขึ้นไปเป็นศิลปินแบบถาวร เพื่อว่าจะได้มีบ่อนเพิ่งพาอาศัยหม่องที่หาอยู่หากิน ก็เชื่อแล้วว่าทุกมื้อนี้น้องอาจจะเห็นน้องได้ไปขึ้นวงนั้นวงนี้อยู่ แต่อาจจะไปขอแจมหรือว่าขึ้นฮับเชิญชั่วครั้งชั่วคราวหรือบ่ ท่านผู้ชมเนาะ ว่า ถ้าหากว่าเป็นคนที่มีความสามารถขนาดนี้ สามารถฮ้องรำทำเพลงได้ แล้วน้องก็เคยได้ไปขึ้นแข่งขันหรือบ่ เห็นบ่ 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 นี่นะ น้องปลาทูนะ นี่นะ ตอนนี้น้องปลาทูได้ไปร่วมอยู่ไสเนาะ ได้มาฟังเด้งดึงเด้งดึงสะพัดจริงแล้วค่ะ ว่าซั่นเด้ โอ้ย คือเห็นน้องไปหลายงานหลายที่เห็นบ่ น้องเคยไปถ่ายรูปกับผู้ใดเนาะนี่เนาะ ศิลปินนักฮ้องแกรมมี่โกลด์ ตาฮักหลายว่าซั่นเด้ ได้ไปร่วมงานกับคนคนนี้พร้อมเฮ้ย เนี่ย หลายงานหลายที่ แต่ว่าน้องคงจะบ่มีหม่องที่สังกัดเป็นที่แน่นอน ท่านผู้ชม ปัจจุบันนี้ทางบ่าวตุ้ยกำลังติดตามน้องคนนี้อยู่ แต่ว่าบ่แน่ได้ล่ะเฮ้ย คันกรณีว่ามีโอกาสไปออดิชั่น แต่ว่าทั้งสาวน้อยหนึ่งแล้วก็สาวน้อยสองนี่ บ่มีนโยบายที่จะรับเด็กน้อยอายุส่ำนี้ ท่านผู้ชม ถ้าผู้ใดฮู้ลองแนะนำลาวลองไปเบิ่งเนาะ ทางวงเสียงวิหค เผลอๆ อาจจะได้เด่นได้ดังคือกับเอื้อยอ๊ะอายก็เป็นได้ เพราะว่าทางวงเสียงวิหคเขากำลังตั้งวงใหม่ขึ้นมา คือวงอลังการโชว์ ท่านผู้ชมเนาะ เพราะว่านโยบายทั้งของสาวน้อยหนึ่ง สาวน้อยสอง บ่มีนโยบายที่จะรับเอาเด็กน้อยอายุส่ำนี้เนาะ แต่ว่าถึงอย่างใดก็ตามต้องขอขอบบุญขอบคุณ FC ของฮักแพง ที่เห็นน้องคนนี้แล้วเป็นตาน่าสงสาร เขาก็เลยว่านอกจากผลักดันหรือว่าซัพพอร์ตฮักแพงแล้ว เขาก็ยังซัพพอร์ตบุคคลที่ย่องยอสรรเสริญเอาฮักแพงมาเป็นไอดอล เขาก็เลยยกยอสรรเสริญแล้วก็ซัพพอร์ตน้องปลาทูอีกคนหนึ่ง ก็หวังว่าทุกคนจะสานฝันให้นะ ลาวได้ไปพบกับฮักแพง ได้จับมือถือแขนแล้วก็ถ่ายรูปกับฮักแพงเนาะ เอ้า ติดตามกันยาวว่าคนนี้จะประสบผลสำเร็จหรือบ่ จะสานฝันได้แท้หรือบ่ ไปพบกับฮักแพง แล้วก็ฝากไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี